কানো গো, ও নাতিন, ও নাতিন, কানো মইলো, কানো মইলো? জানো আরাম নাই, যাইতাম। আইছো নি, আইছো নি? আচ্ছা, ভালা অইছে রে, মাত এখান। চাইরো বায় থাকি তো বিয়ার মাত উঠার তুমার। আমিও আর কুনু বায় মুখ খুলিয়া কই যার না। তুমার যে বাজু কইছলায়, ওই বাজু ঠিক আছে নি? ই বাজুর লাগি তুমি চিন্তা করিও না, আমি যে চক্কর চালাইয়া রাখছি, ছুটিয়া যাওয়া বউত কষ্ট। ওই, ওই, না, ইলা খেলাইন্টর দরকার, ইলা খেলাইন্টর দরকার। তার ইগুরে আচ্ছাড়া করিও না, আচ্ছাড়া করিও না। খাইলিমু চাচারে মাঝপথো কিছু খাইলিমু, বুঝছো নি? আর দে, হুনো, আমি এখন থুড়া বাজারো যাইতাম, বুঝছো নি? বাজার থাকি আই। আর তুমি ঘরো থাকিও, কুনু বায় যাইও না, কুনু বায় বার অইও না, বুঝছো নি? এমনে অউ দেখরায় নি, চাইরো বায় বাল্লায় বুল্লায় খালি আউরি চেংড়া ফুয়াইন্তে খালি উগা উগি করইন, বুঝছো না? আমি না গেলে অয় না, নইলে গেলাম না অনে। আর তুমি ঘরর ভিতরে থাকি বার অইও না সব দে। আচ্ছা, আচ্ছা, যাও, একটু তাড়াতাড়ি আইও, আমিও একটু বাইরে অইমু। যাইতায় নি? আচ্ছা, আচ্ছা, যাইবায়, আমি আইলে যাইবায়, বুঝছো না নি? আচ্ছা, যাও। আচ্ছা, আর নিজেও ফুরসত পাইলে যাইমুগি লগে। তে যাও, ঘরো যাও, ঘরো যাও, যাও। আর শব্দে দুয়ার খুলিও না, শব্দে খুলিও না। আচ্ছা, যাও, তাড়াতাড়ি আইও। আচ্ছা, আচ্ছা। সারা গাঁও নালে চেংড়া চুংড়া হাবুগুলি পাগল অই গেছইন গিয়া। নাতিনিগু সুন্দর আল্লায় দিলাইছইন, মাশাআল্লাহ, সুন্দর সান্দর আছে। এখন তারা যেমন আর যে বাটের জাপটা নিয়া আরম্ভ করছইন, যে বাটে বলে নিবাগি, বলে আমি না দিলে কি পারবানি নিতা? বাজার এখানো যাইতায়, বাজার এখানো তুমি ওবায় দিও, হাকার বাকার বাগিয়া কত, কত হেরান অইয়া যাওয়ার লাগে, চিন্তা কররায় নি। আর এমনেউ কত যন্ত্রণাত আছি, নাতিনিগু লইয়া, নাতিনিগু লইয়া বুঝা যায় বের ফাড়িয়া নিবাগি, শুক্রাইন্তে। যাইতায় কিলা বা, ই বাজু ফার অইয়া, ও ফুল এখান ফারনি আমার লাগি অলা মুসিবত, কত খোয়া কইলাম গাঁওর মানুরে, কত খোয়া কইলাম বুলে, অনো ফুলগু দেও, যায় জুইত করিয়া, ভাঙ্গিয়া যার গিয়া, এগুতার খিয়াল নাই, খিয়াল নাই। তুমি বুড়া বেটার মাথার বিষ, বুড়া বেটার বিসমিল্লাহির রহমানির রহিম। আল্লায় যেবা করে, উঠি যিতাম নি, কিলা উঠতাম। এ আল্লাহ, না বা লামিয়া যাইতাম গি। লামিয়া গেলে তো কাপড় চোপড় ভিজি যিবো, বাজারো যাইতাম, সায় সম্মানর ব্যাপার আছে, ব্যাপার আছে। বিসমিল্লাহির রহমানির রহিম। কাল্লার কাবু ফিয়া, বিসমিল্লাহি মাজরাহা ওয়া মুরসাহা, ইন্নাকা আনতাল গাফুরুর রহিম। ইয়া আল্লাহ, ও যাও, যাও তুমি, লাঠি ওগু ধরতায় না ভাই, ফুল ফার অইতায়। ইয়া আল্লাহ, ইয়া আল্লাহ। এই কিতা রে? আল্লাহ দই, উঠিস না, উঠিস না। এই, উঠিস না, এই এমনেউ ভাঙ্গা দে। তুমি ওবায় যাও। আল্লাহ দই, আগুয়াইস না, আগুয়াইস না, হারাম হারতে ফালাই, এইগু ভাঙ্গা দেখ না। আগে কথা দেও, আগে কথা দেও, তোমার নাতিন দিবা আমার লগে। ই কিতা কয়? কথা দিবা না? অন থাকি ফার অই, অন থাকি ফার, বিপদর গাছ খান থাকি ফার অই, ফার অইয়া গিয়া। না করবা না, ওবায়। আল্লাহ দই দে মাই। এমনেউ ফার অইয়া যাইতাম পারিয়ার না। না, না, হর, হর, আমার লাঠি ছাড়া আমি যাইতাম পারতাম না, যাইতাম পারতাম না, চিন্তা কররায় নি। তুমি খাল এখনো না আইয়া মরার তোমার গুয়ামা উঠিন দিছা। চিন্তা করতাম, আর কুনু রাস্তা পাইছি না, কইছি না বেড়া লাগাইয়া নিমু। যা, যা, বা আল্লাহ, এমনে আতে পাবে কাফের, যদি পড়ি, তলে যদি পড়ি, আর বাজারো যাওয়া অইতো নায়, বাজারো যাওয়া অইতো, যা, যা, লাম, তুই লাম, তুই লাম, লাচাস কি এগু? হট, হট, ছাড়, ছাড়, ওগু থাকি ছাড়, ছাড়। ইয়া আল্লাহ, লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আগে কই আর কথা দুলাইতে পারতায় না। অন থাকি হট, হট, আমার সামনে থাকি হট, ডর করে তোরে দেখিয়া এমনে। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ও আল্লাহ, আল্লাহ, তুমি ইজ্জত খান তুমি রাখতায়। ও আল্লাহ। ধরা লাগতো না, হরি যা, হরি যা, কইছি, করে দিও, করে দিও, করে দিও। ওই, এ আল্লাহ, এ আল্লাহ। কও দিবা, কও। ছাড়, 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 বললাম। যেমনে লাত মারমু, যেমনে লাত মারমু, নুন নালাত ফালাই দিমু, নালাত ফালাই দিমু, চিন্তা কররায় নি, চিন্তা কররায় নি। বেশব ফালাই যাও ন, হে স্যার, হে স্যার, আমার মুখ থাকি উগলাইলি তো। হরি যা, হরি যা, লাত মারি ফালাই দিমু, হুনো। ও, গাট ফারইতে উলানেলা। গাট ফারইয়ালে খেওয়ানি খার হালা। সিলক মারাইস না, আমার লগে সিলক মারাইস না, সিলক মারাইস, চিন্তা কররায় নি। তুমি কই যাইতে কোন রাস্তা বায় যাইবা? তো বায় আইবা না নি, ও বাত আছে, ও না আছে। ও বায় আইবা না নি, ও বায়, ও আছে। যাইতাম না ইবায়, হারাম যাইতাম না ইবায়। ও বাদি ঘুরিয়া যাইমু, জব্বারর বাড়ির তলে দি যাইমুগি, ফেঁকে দি, ফেঁকে দি যাইমুগি। চিন্তা কররায় নি, চিন্তা কররায় নি। আমার নাতিন নিতো বুলে আমার ফথ আটকাইয়া, ফথ আগুলিয়া হে উগালি লিতো, উগালি দিতো। হারাম। চিন্তা কররায় নি। চিন্তা কররায় নি। এ বললে আমারে উগলাই লিবো, বললে। কি আন্দাজর গরম, গরম রোদির মাঝে যাইতা। আসসালামু আলাইকুম চাচা। আলাইকুম সালাম। ই তুই চাচা কস কুন লয় বেটা, বুঝ পাইলাম না। সারা গাঁওর মানে ঠাকু ভাই ডাকইন আমারে। আর তুমি কে রে বাবা, তুমারে তো চিন পাইলাম না, ই গাঁওত তো তুমারে নয়া নয়া দেখিয়ার। না রে বা চাচা, আমি তো আর আপনারে চিনিয়ার না। আমার বাড়ি অইলো ফনতিপুর, আর ফনতিপুর থাকি অনো আইছি, বুঝছইন না নি? আমি একটু বেড়া লাগি গেছি। আচ্ছা, আপনার ঘড়ি তাইলে আমারে একটু টাইমটা কইন না, কয়টা বাজে? ফনতিপুর থাকি অনো আইছো নি তুমি ঘড়ির টাইম দেখতায় করি, হে? ঘড়ি, ও এখন ঘড়ি ঘুড়ির যুগ নায় রে বাবা, ঘড়ি ঘুড়ির যুগ নায়, আমার আতো ঘড়ি ঘুড়ি নাই। আর ঘড়ি থাকলেও তুমারে টাইম কইতাম কেনে? তুমারে টাইম কইতাম নায় আমি। আপনারে বড় সম্মান করি সালাম উলাম করলাম, আর ওলা ব্যবহার করলা নি। টাইম থাকলে কইতা না কিতার লাগি, কিতা সমস্যা? টাইম কইলে কিতা অসুবিধা? ইটা আমার জানা আছে, জানা আছে খাসলত, খাসলত। বাঙালিরে বইবার কথা কইলে হুতিবার জাগাত যায়, আর হুতিবার কথা কইলে খাইবার জাগাত যায়। আমারে হিকানি লাগতো নায়, হিকানি লাগতো নায়। তুমার ফনতিপুর রে বাবা, হবায় দি, হবায় গিয়া মরো, ইনো আইয়া মতরায় কিতার লাগি? অত টেঙ্গা নি তুমার এরিয়ার মানুষ, আমি জানি না রে বাবা, আল্লাহর দোয়াই। টেঙ্গা কস কিতা? এই টেঙ্গা কস কিতা? তুই আমারে মুখো দিয়া চাইছস নি টেঙ্গা, হে? ও দেখলে নি নালা, লাত মারি নু নালাত ফালাই দিমু, নালাত ফালাই দিমু। আসসালামু আলাইকুম। আলাইকুম সালাম, বালা মানষর ফুয়া মনো করলাম। কয় টেঙ্গা, যা, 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 হবায় যা, হবায় যা, হবায় যা। ইনো তোর বাপর জাগা নি, অনো আইয়া বইছত, অনো আইয়া বই, চিন্তা করতরায় নি। খবিছ, তুই খবিছ দেখছত কিতা, দেখছত কিতা, চিন্তা কর, জ্বালায় জ্বলিয়া এমনেউ আমি মরিয়ার, আমার জ্বালায়। ঘড়ির টাইম জিকাইতরা আমারে। তা তোর বাপর কাইজা নি আমি তোরে টাইম কইতাম, হে? আয় আল্লাহ রে। অত খবিছ বেটা এগু, দোহাই আল্লাহর, দোহাই আল্লাহর, এগু বুড়া বেটা না শয়তান। হে? কি জাত ব্যবহার করলো বেটায়? বালা মাতলাম। আমিও পিছলা মামলা কম নায়, বুঝছো? আমিও তান লগ ছাড়তাম না। আমি লাগে ফনতিপুর থাকি অনো আইছি, ও থাকমু অনো। এই বুড়া বেটা লগ ছাড়তাম না, তানে আমি দেখে লগ ছাড়মু। কার লগে বাদ ব্যবহার করছে। 16-17টা কেস আমার উপরে। 50 জন আমি আইতে পারছি। তানরে আমি এক গাঙ্গো আগাইমু, আরেক গাঙ্গো পচাইমু। এই বাক্কা তো 2-3 দিন রই গেলাম। অইলে কইনা বেটি তো এগু মিলাইতে পারলায় না রে ভাই। কইনা বেটিন পাইতা এখানো রে ভাই, ইতা তো যেতা আছলা পুরনা কইনা বেটিন, ইতা তো আর সেল অই গেছইন। আর এখন নতুন হিসাবে তো আমিও পাইয়ার না, আর পাইতা এখন। ইতা তা দেখার কইনা বেটি, অবায় মিলে, হবায় মিলে না, ঘর মিলে, দুয়ার নাই, কইনা সুন্দর নাই, তে কালা, তে পড়া নাই। ও, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আলাইকুম সালাম। ভাই, কই থাকি রে বো? ইতা দুখ কইও না, দেখি জাগা আপনারা দিবানি বইতাম। বও, বও। বউক্কা, বউক্কা। আল্লাহ। বউক্কা ভাই, টান দি বই যাও। বিসমিল্লাহির রহমানির রহিম। ও, কিতা করবায়? আইলাম, আইলাম, হেরান অই গেছি, হেরান অই গেছি। আইলা তো ইতা গাড়ি ঘোড়ার রাস্তা না, কেমনে আইলা? ইতার মাটিয়া লাওয়ার যেন ইতা দুখ তুলরায় কেনে, তুলরায় গাড়ি খানো যাইতো বা অয়, গাঙ্গর ফুলেদি যাইতো, মানুষ এগু যাইতো পারে না, যাইতো পারে না। বড় কষ্ট করি আইছি, কিতা করবায়, বাড়ি তো আরাম লাগে না। আর গেলাম অনে তুমার বাড়িত, তুমার বাড়িত হেরান লাগছে, কই অনো দোকানো থুড়া জিরাই, চাউ একত বিরিজ খাইয়া এর বাদে তুমার বাড়ির উদ্দেশ্যে রওনা দিলাম অনে, তুমারে পাইলিছি, বেশ বালা অইছে, বালা অইছে। ই করগু? ও, তাইন তো আমার এক বন্ধু, তান বাড়ি অইলো ফনতিপুর। আইচ্ছা, ফনতিপুর। ও, তান ফুয়া একজনর লাগি কইনা বেটি একজন চাইতরা আর কি। তে আইয়া অনো 2-3 দিন তাই আমরা আর কইনা বেটি মিলাইতাম পারি না। একদিকে অইলে আর একদিকে অয় না, একদিকে অইলে আর একদিকে অয় না। মিলে ফেসা, হুন্না, মুকালা ওটা। খানো ফাইতায়, খানো ফাইতায়, বালা কইনা বেটিন এখন মিলে না রে বাবা, ইতা সারা বাদরে সইয়া বুড়া বার করিলিছইন। নাই, খানো ফাইতায় বালা। মতইর এগু পাইছলাম, ইগুর মুখ ইখান গান্দা। ও। ইতা কুনু ফাকির অয় না। তুমি কিতা কতরায়? না, আর কথা হুনিতা তো এখন আর ফুড়িন তুকাইয়া পাইয়ার না, আর ওই বেটার আমার বন্ধুর লগে কুনু কথাবার্তাও করতাম পারিয়ার না, তাইন তো 3-4 দিন থাকি আমার ইখানো আছে। ও, কিতা করইন তান ফুয়ায়? আমার ফুয়ায়, মাশাআল্লাহ, আমার ফুয়া তো গাঁও বাসা একমাত্র আমার এক ফুয়াও। পড়াশোনা, শিক্ষা, দীক্ষা, ধনে জনে একবারে মানে পুরা হিরো। বুঝছইন নি? চাইছলাম এগু কইনা বেটি হুরু হুরু পাইলে জুড়ি দিলাম মানে এইবার। ও, আচ্ছা, বালা, হুরুতা কগু? জি না, হুরুতা মাশাআল্লাহ, ওই এক ফুয়াও আমার, আর নাই। অইলে ফুয়াটাও আল্লার হুকুম দেখার মতো উচায় মোটায়, একারে সলমান খান পুরা। ওই না, তুমারে দেখিয়াও বুঝা যার রে বাবা, দেখিয়াও বুঝা যার, তুমার ফুয়া কিলা অইবো। আচ্ছা, ও বালা। আচ্ছা ওয়াহিদ ভাই, তুমি মুরব্বিরে লইয়া বও, আর মুরব্বিয়ে যখন খেয়াল করছে একটা চা খাইতে, আমারও খুব কফে ধরছে। মুরব্বি সাব, আমি চা আনিয়ার, আপনে বইন, যাইন না জানি। চার অর্ডার দিয়া, চা। কিবা আনতা কি আনতায়? ও তো বেটারে কইলেও দিলাইবা, ঠিক আছে, তাইন তো হবা গেছইন, আমি ডাক দিলি, জলদি দি। ও, আচ্ছা, যাও, যাও, যাও। ওটা ভাই, এক কাম করো না। আমার তো এই বন্ধুয়ে যে মাত মাতিলা হুনলায় তো, আলা টেকা পয়সা আলা, অথচ তান ফুলাটা হিরোর মতো দেখতে। যদি বাটে খন্ডে মিলে তো আপনার নাতিনগু দিলেই না। দূর, দূর, ও কিতা মাতে, ও কিতা মাতে, আমার নাতিনে, নাতিনে, তাই এগু লগ ধরাইছে, যে ঠান্ডা মাথা ফুয়া, টেকা পয়সার অভাব নাই বাপর, আমার লাখান ঠাকু ভাইরে 20 বার জাগাত বইয়া লইতো পারবো। হগুরে নাকো ডাগার লাগাইয়া করইয়া ঘুরার, তারা এগে আরগুরে পছন্দ করইন, পছন্দ করইন। মোটামুটি এক বাটে বাটে আমিও কইছি, আল্লায় যে বা নাতিনে পছন্দ করছে, নিজে না করিয়া পারমু নি, কারণ আইজ কাইলকুর যুগর হুরুতা, তুমি না করিয়া পারবায় নি। আমিও কইছি, অনো বই যিমু, আল্লায় যে বা করে, ইতা, অউ যে বেটার মাতর লগে তার চেহারা ছবি আর মাতে কুনু মিল আছে নি? হে বেটা ফেসা, বাউদরে ছুইয়া তারে বরাবর করিলিছে, আর তার ফুয়া বুলে সলমান খান অইগেছে, সলমান খান। অউ যে বান্ডা বান্ডা গাড়ি দেখরে নি, ইতা গাড়ি তার 8-10 খান আছে, 8-10 খান। ইতা মাত বাদ দেও, ইতা মাত বাদ দেও, ইতা ছাড়ো। আর চাও, ইতা মনে দেরি অইবো, ইনো আমি চাও, ইতা খাইয়ার না, বুঝছো নি? আমার দেরি অইযার, আমি যাইয়ার গিয়া, আরো থুড়া কাম আছে। ও বইলে তো চাও খাইয়া গেলায়। না, তুমি তাইন খাও, তুমি তাইন খাও। বেটা, কাইলে কইও আমি গেছি গি, গেছি গি, আর ইতা বিয়ার মাত উঠি, ইতা মাতিও না এখন, ইতা মাতিও না। আমার হবাজু বড়, হবাজু বড়, নাতিনর মন রাখা লাগবো। তে যাও আর, আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম। যাইও একবার ফুরসত করিয়া। আচ্ছা, যাইমু আমি, টাইম করিয়া যাইমু। ইয়া আল্লাহ, ওয়াহিদ ভাই, মুরব্বি গেলা গি নি? অয়, অয়, তাইন তো গেছইন গিয়া। এখন আর মাতছিলা নি কিছু বিয়ার মাত? মাতিছি, আর বেটা দিতা না, বেটা কত পয়সা করিয়ালা বেটা, ইলা বেটার লগে অইতো নায়, ইটা অইন্য বায় দেখো। কিতা মাতো রে বো, কিতা মাতো রে বো বন্ধু, তুমার ঠাকু ভাই অত দাফর মাত মাতিলা, জানো নি তুমি আমার ফুয়ার খবর? আমার ফুয়া যে জাগাত তাইন বেল ফাতাইছইন, মানে সম্পর্ক করছইন, ই যে মাইয়াটার যদি ধন সম্পদর যদি হিসাব লও, আস্তা দিন কইলেও ফুরাইতো নায়। ইতা বড় বড় শহরো, মানে টাউনর মাঝে গাড়ি, বাড়ি, ইতা টেকা পয়সার অভাব ছাড়া সারা জীবন যদি আমরা বইয়া খাই বাপে ফুয়ায়, কমি অইতো নায়। অউ জাগাত আমার ফুয়ায় মন মজাইছইন, বুঝছো না নি? থুড়া বিপদো চাইছলাম আর একটু আমল খাতো তারা ফুড়ি তুকাইতাম। ও বারে না কিতা কইলাম, হ্যাঁ? অখান যত মানষরে দেখাইলাম, জিকাইলাম ঠাকু ভাইর বাড়ি কুনখান, কইলো অখান। যাই দেখি ঠাকু ভাই নি। বেটায় আবার পিছলা কি জিনিস দেখছে না, আমি তো পিছলা রাবার ছুটতাম না। কেউ আছইন নি বাড়িত? আছইন নি কেউ বাড়িত? জি? কেউ বাড়িত নাই নি? আপনে কে? আপনারে তো কুনুদিন দেখলাম না। না, আমারে চিনতায় নায়, আমিও তো আর যে আপনার বাড়িত বেটা মানুষ কেউ নাই নি? আছইন, আমার দাদা বাড়িত নাই অখন, একটু বাইরে গেছইন, আইবা। ওহো, আচ্ছা, আচ্ছা, ঠাকু ভাই নানি তো আপনার দাদা? অয়, অয়। ওহো, আমি চিনছি, তে জাগাত ঠিকউ আইছি। তে আপনার গলাটা বড় চিনি চিনি লাগে, ও মানে বড় মায়াদারি গলা। আচ্ছা। আমারও তো কিরকম লাগে, বুঝা যায়, আরো কথা কইছি মনে হয়। ও, ওই তো, ওরে তো জনম জনম আছে, দেখা। দাদা, এই যিবা। ওই, বইন। বই। আল্লাহ। বইন আপনে। আচ্ছা, বই যার। অত হেরান লাগছে, অত হেরান লাগতো না নি? রোদির মাঝে আগে কত আটা দিলাম, বিয়ান থাকি বিয়াল পর্যন্ত আটিলাম, 7 মাইল পর্যন্ত আটিয়া গেলাম। এখন আর ইতা দিন নাই, নাই, ই যে আন্দাজর গরম লাগের, রোদ লাগের। আসসালামু আলাইকুম। আলাইকুম সালাম। তুমারে তো চিনা চিনা লাগে। তুমি কে? জি না, কইয়ার, আপনে তো বড় বালা মানুষ, কত কথা কইয়া বুঝলাম, আপনে খুব বালা মানুষ। ও কইলাম, ঠাকু ভাই বাড়ি অখানো যাইগি, ও জিকাই জিকাই মানুষরে আপনার বাড়িত আইছি। আর আপনার পরিবেশ মাশাআল্লাহ খুব সুন্দর, যে আপনার ফুড়িও খুব বালা মানুষ, আমারে পানি ফুটা দিছইন, পানি কইলে কইছইন বইতাম, চেয়ার দিছইন, আপনার লগে কথাবার্তা কইতাম, বইতাম। ধুর বেটা, ইগু আমার ফুড়ি না, ইগু আমার নাতিন। নাতিন চিন্তা করতরায় নি। ও তোর লগে তো আমার ফটো দেখা অইছিল বাজারর গুড়িত। বাজারর গুড়িত চিন্তা করতে, হেতু কইলাম যে, কইলাম, বাঙালিরে ও বওয়ার জাগা দিলে কইবো হুতিতো আর হুতার জাগা দিলে কইবো খাইতো। চিন্তা করতরায় নি। তোরে খরগে পারমিশন দিছে আমার বাড়িত আইয়া হামাইতে, হ্যাঁ? আমার বাড়ির পরিবেশ তুই, পরিবেশ দেখতে তোরে খরগে কইছে রে। যে কইয়ার, আপনে রাগ কররা কিতার লাগি? আপনে তো বড় বালা মানুষ। মাশাআল্লাহ। দাড়ি উড়িয়া আপনার ফাকি গেছে। তে এক কাপ চা খাওয়াইন না, আমি উপাস মানুষ। না, না, ও বুঝ পাইলাম। চা খাইতে আইচ্ছা বালা কথা, চা এক পিরিচ খাইলিবে, খাইয়া চুপচাপ যাইবে গি। আর দাড়ি ফাকি গেছে করি কিতা করতাম এখন তুমারে, আগরবাতি আনিয়া অনো ইয়ো করতাম নি তুমারে, জি হ্যাঁ? না, কইয়ার এক কাপ চা দিলাইন, চা খাইলে মনে করইন আমার কিছু ক্ষুধা নিবারণ অইযিবো, আমি যাইমু গি। চিন্তা করতরায় নি। ফটো তো হেতু বেটা আমারে তো তারিফ করলে না। এখন যে বালা মানুষ অইছি আমি না নি, চা খাইতে, চা এক পিরিচ খাইয়া চুপচাপ বাড়ি থাকি বারই যা, যা, বারই যা, বো, বো। ও খানো গো নাতিন, এক পিরিচ চা দে, ও আরাম দে, চা দে। হ্যাঁ, চা নেই তো, তুই লাগে নাই বেটায়। আইস। দিলাক। নেন, চা খাইন। হ্যাঁ, প্লেটটা নেন, কি লাগতো না, নেন কি? খাইন। হ্যাঁ, খাই যাক। মাশাআল্লাহ। আল্লায় দিলাইছইন ঠাকু ভাইরে ধন। আর যেতা দেখা নাতিনেগু দিছইন বেটারে। ঘুমাই, চিন্তা করতরায় নি, চিন্তা করতরায় নি, হারাম কিলা ঘুমার, কিলা ঘুমার। এই, এই। হ্যাঁ, আসসালামু আলাইকুম। ইতা কবার সালাম করতে, হ্যাঁ? তোরে কুন বালা দিলাম, যা এক ফিরিস, কুন বালা দিলাম, কইলাম বুলে চা খাইয়া যাইতে, তুই দেখি বেটা আবো ঘুমো, আমি নমাজ পড়িলাম, পড়িয়া উঠিয়া দেখি আবো রইলে, হ্যাঁ? জি না, চা ইবরাইন তো ওলা মিষ্টি লাগছে, ওলা মজা রে, ও খাইয়া কুনবায় ঘুম লাগছে, যেন কি ঘুমর ট্যাবলেট দিলাইছে তুমার নাতিনে, ও আরাম লাগি গেছে, খাইয়া ঘুমাই গেছি। আর ও বাদ দে, ও বাদ দে, হারাম চিন্তা করতরায় নি, চিন্তা করতরায় নি। চা খাইতে কইছত, চা খাইছত বালা, যাইতে কি না নি, যাইতে কি না নি? না, কইয়ার ঘুমে ধরিলিছে যেন আজকুর রাইত খান আমার রইবার জাগা ইতায়। তো বড় উপকার অইতো, আমি ও পণ্ণতিপুর বহুত দূর থাকি আবার যাইতে পারতাম না, ভাড়াও নাই, কিছু সমস্যা। ভাড়া নাই, তোরে আমি দাওয়াত দি আনছি নি, দাওয়াত দি আনছি নি আমার বাড়িত? জি না, এক মুসলমানে তো আরেক মুসলমানর সাহায্য সহযোগিতা করে না নি। ও মনে করেন আজকুর রাইত খান রই আমি খালি বিয়ানে ইতা ফজরর অক্ত যাইমু। আমার বাড়ি জাগা উগা নাই রে, আমার বাড়ি জাগা নাই, জাগা নাই, তো অন্য কুনু বায় দেখ, অন্য কুনু বায় দেখ। ও গরু গরু দিলাই রে আমার জাগা, তো আমার আজকুর রাইত খান থাকি দিবা। তোরে কুন বালা চা দিয়া কইছি তুই চুপচাপ বাড়ি থাকি বারইয়া যাইতে, বারইয়া যাইতে, চিন্তা করতরায় নি? জি না, কইয়ার আমি কই যাইতাম চিনি না তো। আর আপনে ওই এলাকার এখন গণ্যমান্য মানুষ দেখিয়ার কথাবার্তা, আপনার দাড়ি উড়ি ফাকনা, আপনে আমারে দেইন না জানি ঠেলাইয়া। কালকু বিয়ানে ফজরর লগে লগে আমি যাইমু গি। আজকুর রাইত খান থাকি। হাছা কইতরে তো, হাছা কইতরে? দেখ, এমনেউ বলান করিয়া আরছস। তোর মাতে আর তোর কামে মিল নাই, মিল নাই। ও চুপচাপ রাইত খালি ঘুমাইবে তুই, রাইত ঘুমাইবে, ঘুমাইয়া ফজরর লগে লগে উঠিয়া যাইবে গি। ও, ফজরর লগে লগে, তুড়াতুড়ি লেট অইলো। যাইমু গি, যাইমু গি, যাইমু গি না, ফজরর লগে লগে যাইমু গি। ফজরর লগে লগে চুপচাপ বারইয়া যাইবে গি। আয়, আয়, ও ভাই, আয়। আল্লাহ। ও ভাই, আয়। আমার আল্লায় হায়াত দরাজ করউক্কা। বড় ভালা মানুষ আপনে। চিন্তা করতরায় নি। বেল কত খান ওর হাত মাতর হুয়া, আবো গেছে না, ফজর সময় খানো রে। হ্যাঁ? মরি গেল না কিতা, মরি গেল না কিতা, আবো উঠে নাই। ও ভাই, আচ্ছা। ও ভাই, আয়, চাই। ও ভাই। বেল কতখান অইছে? বেল কতখান অইছে? হ্যাঁ? কিতা করতাম? বেল কতখান অইছে? কতখান অইছলে? হ্যাঁ? কইছলে যে ফজরর লগে লগে যাইবে গি উঠিয়া? হ্যাঁ? ও, কইছলাম নি? কইছলে নি কিতা? কইছলে নি? যে বাটে ঘুমাইছলে বেটা, বুঝা যার মনে তোর হউর বাড়ি আইছস মনে হয়। না, আমার ফুতিয়ালে বুঝাইছে, হউর বাড়ি, হউর বাড়ি, হউর বাড়ি করছে, ওটার লাগি বেশি ঘুম লাগি গেছে। ওগু চিনস নি, ওগু চিনবে নি? যেমনে কিতা, বাড়ি কিতা করো দাদা? কিতা করতাম না, কাইল থাকি খর ধরছে, ফিজলা, ফিজলা, চিন্তা করতাই নি। ইগু রবার থাকি আরো ফেউতা, আরো ফেউতা। না, কইয়ার চাও খাইতাম না নি, মুখ ধুইয়া। ওই, বও, বও, চা ও, খাইয়া চা খাইয়া। কিওর চা খাইতো? চা তুই বেশি জানোস নি, তুই বেশি জানোস নি। চা নাস্তা করিয়া যাক, সকাল সকাল এমনে যাইতা গি নি? ও, ইনো, মানুষর বাড়িত মানুষ আইছইন না, কিতা কইন? ও, ইটা তুমার বাপর ভান্ডার নি, বাপর ভান্ডার নি? তুই বেশি জানোস নি, তুই বেশি জানোস নি? ইনো তার বাপর ভান্ডার নি, বুঝা বুঝা খাইতো। আপনে, মানে, তুমি কিচ্ছু কও না। কিতা, আপনে তুমি কছ কিতা? আপনে তুমি কছ কিতা? তুই মাতিস না গো, তুই মাঝখানো হামাইস না ইনো, মাঝখানো তুই চিনস নি তারে, চিনস নি? না চিনলে ওই একটু মায়া, একটু মায়া বাড়ছে। কিতা? মায়া, মায়া আল্লাহর ঘরর মায়া আল্লাহ। দাদা। তুই মাতিস না, না করছি, মাতিস না, নইলে অগু চিনতে নি, তোরে বাড়ি আনি আরম্ভ করি দিমু, এই বারো যা, বারো যা, চুপচাপ যা, চুপচাপ যা। ব্যবহার করইন ও, নি? মানুষর লগে যেতে ব্যবহার ঠিক কর না রে বা। ই জাতর মানু, মানু চা নাস্তা খাইয়া যায়, কিতা কই যা, চা নাস্তা লইয়া। কিতা, কিতা করে কিতা রে বা? কর? চা নাস্তা খানো খাইতে, চা নাস্তা, চা নাস্তা খাইতে কিতা কর? চুপচাপ যা, চুপচাপ যা। আরে তুমি ইতা করো কেনে? চা নাস্তা খাইয়া যাও। আচ্ছা, তোমারে মারি দিলে বাদে। ও ভাই হুন, ই যে চাইর পাঁচ গাঁওর মাঝে, ওলা মানু কতগু পাইবে নি? রবার থাকি আরো ফেউতা ইগু, ইগু কাইল থাকি লগ ধরছে, তুই তো বুঝবাইতরে না, বুঝবাইতরে না। যাইবা গি নে, সকাল সকাল অন চা নাস্তা না করিয়া যাইতা গি নি? তো মনে করুন, আচ্ছা, যাইমু কি, আর আইমু, আর একদিন ফাঁকাইয়া যাইমু, আইমু, আইলে বা আইলে গেলে দেখিয়া যাইমু আপনারে। এটা মায়া অই গেছে, আপনার লগে বিশেষ করে অত মায়ার কাম নাই, অত প্রেম উতলাইবার কাম নাই, বুঝছো নি? ও সামনের মাস বাদে আল্লাহ দিলে এই বাজু, ও মায়া পুরা শেষ অই যিবা। যাও, আমি বুঝবাইছি, যাও, যাও, যাও। আসসালামু আলাইকুম। আলাইকুম সালাম, হবা যাও। আসসালামু আলাইকুম। ইগুর মতলব বালা নায়, মতলব বালা নায়। তুমি ইতা কিতা করলায় সকাল সকাল? তুই মাতিস না, মাতিস না। সি ইগুরে চিনস নি, আন্দাজি কান থাকি এগু আইছে আর ই আন্দাজর ফেউতা কাইল থাকি লগ ধরছে, লগ ফাউরি লিছত নি তুই, তুই ফাউরি লিছত নি? ও। আগুন দেখলে ঘিউ নাই। যা, যা, ঘরো যা, ঘরো যা, জাগা বিছনা ওটা ঠিক কর গি যা, ওটা ঠিক কর। আচ্ছা, তেও একটু, এক ফুটা তো চা খাইয়া দিতে পারো। আর চার কাম নাই, তো দরদর কাম নাই, যাও, যাও, যাও। ও গাটা খান লাগাও। লাগাও, চিন্তা করতরায় নি, মাথা গরম করিলাই, হাডাম, ওই দোকা তো লাগি গেছে, চালি, চালি লাগি। সকাল থাকি উপাস, আর বইতে বইতে ঘুরা লাগি আরছে। কুন বেলা জানি ফুরকুর ঘাটো আইবা, আইলে এক নজরে দেখলে আমার পেটো মরি দিব। মাশাআল্লাহ, আইছে। আরে তুমি? তুমি কেনে কেনে বওয়াত? আমি আর গেছি না বাড়িত, আমি রই গেছি অনো, কইছি, খানো যাইতাম তুমারে থইয়া। বও। বাড়িত যাইতায়? বাড়িত যাইতাম গেলে না, তুমার দাদায় নু আমারে কুদাইন। ও ডরাইয়া আমি অনো আইয়া বই থাকছি। আমি লুকাইয়া রাখমু তুমারে। লুকাইয়া রাখ। তে যাই গিয়া চলো। আমি কুচ্ছু খাইছি না সকালে। অখনো খাইছো না কিচ্ছু, চলো। ও পানি খাইয়া দি, ও ফুরকুর ঘাটো তুরা পানি খাইছি। আমি আর তুমারে থইয়া যাইতাম জানে অখন না, আমি বই থাকছি। ও তুমার লগে তুমার বাড়িত যাইমু, অনো খাইয়া, ইয়া রাইতকু আমারে লুকাইয়া রাখি দিবায়। আমি যাইতাম না বাড়িত। তো চলো, বাড়িত চলো। আচ্ছা, তুমার দাদায় না তো খবিস কিতার লাগি, তো খন্নাস কি? বুড়া অইছইন না নি? বুড়া একটু ওরকম। এনে মানে জন্মর বাদে মনে কয় মুখত ঠেঙ্গা মিঠা কিছু দিছইন না। কিতা কইতাম, আমি তো তখন আছলাম না। এই বেটায়ও কিতা? অত বেগর। না, এমনে ভালা আছইন। এমনে ভালা আছইন না নি? এমনে ভালা আছইন, অখন বুড়া অই গেছইন না নি? বুড়া। আচ্ছা, তে চলো, চলো বাড়িত চলো, আমি তুমারে লুকাই রাখমু। কানো যাইতায়? কানো যাইতায়? আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম। তুমার আর কুনু কাম নাই নি? খালি পাইলেউ সালাম আলাইকুম, সালাম আলাইকুম। কিতা করতায় খিয়ালর মাঝে? জি না। জি না, আপনার লগে এক মায়া বাড়ি গেছে, ও যাইতে পারি না বাড়িত। মায়া, মায়া, ওরে যেমন মামু বাড়ি জানি, ও ফুরকিত ফালাই দিমু, ও ফুরকিত ফালাই, বুঝবায় নি, অনো মাছর খানি অইবে, মাছর খানি, চিন্তা করতায় নি, ই জাতর বেহায়া রে বেটা, আমি ই দুনিয়াত দেখছি না কুনুগু। কাইল থাকি তুই খর ধরছত, আমি তোরে কুদাইয়ার খাদাইয়া চিন্তা করতে, আমার নাতিনরে গলাইলিছত, না নি, গলাইলিছত। এখন তো তাইন আমারে কইরা যাইতাম, তখন তুমার বাড়িত খাইয়া যাইতাম। দরদ উতলি যার। ও দাদা। কিতা অইছে? সকাল থাকি কেনে খাইছইন না কিচ্ছু? তে তো তোর কিতা অইছে? তুই তো খাইছত না নি? তুই খাইছত না নি? তোর পেট শান্তি অইলে অইছে। কেউ একজন মানুষ না খাইয়া থাকতো নি? বুঝ পাইলাম না, বুঝ পাইলাম না, তুই তো ইলা আছলে না, ইলা আছলে না। কিতা করছত? ইগুরে কালা জাদু উদু করছত নি? কালা জাদু উদু করছত নি না কিতা? কালা জাদু আমি জানি না তো। তে এখন খাইয়া যাই না আপনার বাড়ি, খুব পেটো লাগছে খাইয়া। মাথা নই গেছে তো। এক বেলা খাইয়া পাঠাই দিবায়। আল্লাহ, ফরমাদর মাঝে ফালাইছইন, ফালাইছইন। তোরে খরগে কইছে ইগুর বিষয়ে মাততে, হে? মাততে। কষ্ট লাগের না নি অত সময় থাকি না খাইয়া? দরদ উতলি যার, তোর দাদার লাগি তো ইলা দরদ উতলে না, বিয়ানে বারইয়া গেলে রাইত আইয়া হামাই একবার জিকাস না বুলে, "ভাত খাইছো নি, ভাত খাইছো নি?" চা এক পিরিচ খুঁজতে খুঁজতে মিলে ছয় বারে, ছয় বারে। আমার আল্লার দুয়াই রে, তুই যা, তুই যা, আমি বুঝিয়ার তার লগে, যা, যা, ঘরত যা। আচ্ছা। ঘরত যা। ঘরত যা, ঘরত যা। চিন্তা করতায় নি। ও ভাই, ও ভাই, ও ভাই, ও ভাই দি, হিবায় নাই, হিবায় নাই। ও দেখলে নি, একটা দিমু যেমনে মানু কিতা মনে করস তুই? দ্বিতীয় বিশ্বযুদ্ধর আগে 13গু খুন করছি, বুঝছত নি? আর শেষ পর্যন্ত তোর রক্ত দিয়া আমার আতখান লাল করাইস না, লাল করাইস না। আপনার নাতিন আমার ভালা লাগি গেছে। তে আচানক ভালা লাগানি ইলা তো কত লাগের, সারা গাঁওনালে লাগের, শ শ দেখাইতো, তে আমি কিতা করতাম তে? তে মনো কর, বিয়া শাদির ব্যাপারটা বাবায় মাততা না, আমি কিগু, তোর বাপ কিগু? তোর বাপ কিগু? আমার বাপ আব্দুল সালাম। আব্দুল সালাম, তোর বাড়ি ফনতিপুর না নি? জি অয়, আব্দুল সালাম চিনইন, এক নামে চিনইন আমার বাপ আব্দুল সালাম। পয়সা কড়ি আল্লাহ দিলে আছে, প্রচুর আছে। আচ্ছা, তুই আব্দুল সালামর ফুয়া নি? জি অয়। তোর বাপেগু বুঝছত নি, বাউদ্রে ছুইয়া বড়া বার করিলিছে, বড়া বার করিলিছে, আর তুইও তো দেখিয়ার হো বেটার ফুয়া, ও ঠিক আছে, দেখিয়া চিনাও যার, বুঝাও যার যে ওলাখান, যে গফ দিল বুঝা গেল, কিগু কইলো, সেগু সালমান খান না কিগু হগুর লাখান? আছলাম সালমান খানর লাখান আগে, আর উপাস রইতে রইতে অই গেছি গা জনি লিভারর লাখান এখন। উফা থাকতে কি? তোর বাপে নু যে গফ দিল বুঝা গেল মনো কয়, হে, ফনতিপুরর মনো কয় আধা খান তার, আধা খান তার। এখন তো মাতুর লগে আমি তো বাড়িত নাই, এরিয়াত না, তুমার এরিয়াত আইছলাম। এখন তুমার এরিয়াত এই উপাস থাকি আর তো আর না কিতা করমু। যা, যা, তোর বাপরে লইয়া আইস, তোর বাপর লগে মাত কথা অইবো যে তাও আর যা, যা। ওই আর বাড়িতে? দেখা যাইবো, তোর বাপরে কই যাইতো, তোর বাপরে কই যাইতো। আর যুদি আমার বাড়ির আশেপাশে কুনুবায় দেখমু বাড়ি গিয়া ঠেং টুং ভাঙিবে, লম্বা লম্বা ঠেং আছে, বুঝবায়, ভাঙিতেও আর আমি লাঠি দেখলে নি ঠাকু ভাই, দিমু দুই বাড়ি, যা। যা, চুপচাপ যা। ইবা ফাতারে চাইস না, নইলে চউখ কানা করিলিমু, যা। না, না, ইতা না, আমি তারে লইয়া আইমু আর। আর বিয়াখান দিবা তো আপনে। তোর বাপরে কই যাইতো, যা। যা। আসসালামু আলাইকুম। আলাইকুম সালাম। না, দাদা হর তো, আর আবার সালাম কই যায়। অইছে, আর সালামর কাম নাই, যাও। আসসালামু আলাইকুম। চিন্তা করতরায় নি? মানে যে কইন একেবারে আছা, একেবারে আছা। বইবার জাগা দিলায় নি, তারে হুতিবার জাগা দিতায়, হুতিবার জাগা দিলায় নি, তে এখন খাইবার জাগা দেও, এতে ঘুমাইবার জাগা দেও, চিন্তা করতরায় নি। আইলাম যখন তে উজুখান পড়িলাই, উজুখান পড়িলাই, কিতা করবায়, নমাজর রক্ত অই যার, অই যার। ও দে রে বাবা, ভালা দে। ফিট নি, কান যেমন কি আর আলাম বাড়ির মাঠ। মাতিস না। পানি নিতে সারা নষ্ট অই গেছে ফুরকির। ইয়া আল্লাহ, খাল যাইতে যাইতে এখানে খাল মানে তিন বল্লা গেছে কি? ও, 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 ও। গোটা এগু, গোটা এগু খাও যা। অগুত নি? ও বাপ রে, অত আরাম রে। আমারও লোভ আইও তোমার খাজুয়াইন দেখি। আরে, বুঝবা, বুড়া অইলে বুঝবা। নাতিনে কইলো, কইলো, "ওবায়দি কানো বাড়ি, ইবায় কুন বাড়ি বা? ইবায়দি দেখি তো সারা ভাঙ্গা ডুঙ্গা, ভাঙ্গা ডুঙ্গা বাড়ি, কুনবায়দি কি জানো।" টেলিফোন এখান করিলিতাম নি? ও নম্বর এগু দিছে নাতিনে, টেলিফোন করিলাই, টেলিফোন। ইবা কানো যাইতায়, ই বাড়ি ইখান কানো? নাতিনে তো কইলো পথর ধারো বাড়ি। নম্বর ইগুর হেষে কত আছলো আল্লাহ মাবুদে জানইন। হ্যালো। হ্যালো। ও, কিতা কররায়, বালা নি? বালা, কে আপনে, চিনলাম না। মরে চিন পাইতায় নায়, মরে চিন পাইতায় নায়। ও আইছলাম তুমার বাড়ির ধার, তুমার বাড়ি কুনখান? ও, কুন বাউত আছইন, কুন সাইডে আপনে? কানো? আমি অউ পন্নতিপুর আইয়া অউ যে উচা টিল্লা এগু বাইয়া বাইয়া উঠিলাম বা, ও, সড়কেদি। আচ্ছা, আচ্ছা, সুজা আগে আইয়া দেখো, অনো বাড়ি এখান আছে, ও খুঁটাদি টেক্কা দিতো, এখান পড়ি যিবো, পড়ি যিবো ওলা বাপ, অউ বাড়ির উঠানো আমরা আছি। আর কিতা কে মানুষ চিনছি না। আচ্ছা, আচ্ছা। অউ বাড়ির কথা কইলো না নি? করাই আর কিতা কাম মনে কয় তুমার লগে, কামও মনে করাইতো। ওই তো পারে, কামর ব্যাপারে তো আর কি। অউ বাড়িও তো কইলো, খুঁটাদি ডিগ দেওয়া, তো অউ বাড়িও খুঁটাদি ডিগ দেওয়া, ডিগ দেওয়া। এ আল্লাহ, তে। সালাম আলাইকুম। সালাম আলাইকুম। আপনে ফোন করছইন? আলাইকুম সালাম। আল্লাহ, কাকু ভাই দেখি। তুমরা ইনো কিতা করো? হ্যাঁ? বই থাকছি, অউ ফুয়াগুরে ফিট খাওয়াইয়ার। আপনে বা কই থাকি আইলা? আমি কান থাকি আইছি, ইতা বাদ দে। ও বেটা, এখন চেয়ার আনতে দৌড়ে তা। ও, চেয়ার করো বড় পিছখান। চেয়ার আছে নি? কুরুশি এখান আছে, এখানো লুয়া খুলি গেছে। আস্তাগফিরুল্লাহ, চেয়ার, বও, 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 চেয়ারর কাম নাই রে বাবা। চেয়ারর কাম নাই। হেই, ওবায় যা, ওবায় যা, হারাম, ওবায় যা। তুমরার গাড়ি খানাইন খানো তো, গাড়ি। হ্যাঁ? গাড়ি, টাকু ভাই, গাড়ি তো সড়কো। গাড়ি সড়কো, না নি? ও, চলে। আচ্ছা। ওখান তুমার আলিশান বাংলা না নি? ওখান তুমার বিল্ডিং। ওই, ওরা লইয়া আমার, ও ফুয়া লইয়া আছি আমি আমার। আচ্ছা। আর আপনে বড় হঠাৎ করি আমরার বায় দিয়া। না রে বাবা, আমি তো আইছলাম আরেক মতলবে। আচ্ছা। ও, এই, ওবায় চা, ওবায় চা, হিবায় চাইস না, হিবায় চাইস না। ও দেখ, ও দেখরে নি লাঠি, লাঠি দেখরে নি, গুছা উঠাইস না। তুই নি আমার নাতিনর গেছে টেলিফোন করতে, টেলিফোন করিয়া করিয়া আমার বুলা বালা নাতিনগুরে তুই গলাইছত, হি? আর ওবায়দি আবার ও আর আমার বাড়িত গিয়া, কদিন পড়ি থাকছে আমার বাড়িত গিয়া, খর ছাড়ের না, খর ছাড়ের না। চিন্তা কর, আচ্ছা, ও টাকু ভাই। এক ঢিলে দুই পাক্কি মারাত লাগছস তুই, না নি? তুরা গুলো মাঝে বাতি বা এখান বুয়ার কিছু এলাকা বাড়িতে আছে, আর আনি দে রে বা মুরব্বি মানুষ বাড়ি এখান তো আইছুন। না, না, চেয়ারর কাম নাই, চেয়ারর কাম নাই, আমার চেয়ারর দরকার নাই, আমার বওয়া লাগতো নায়। বওয়া লাগ, চিন্তা করতরায় নি, আল্লায় নিবাইয়া খোদা করছইন নাতিনর কয়, আর আমিও আগুয়ান আইছলাম, আওয়া দেখিলিলাম, আতে নাতে ধরিলিলাম, চিন্তা করতরায় নি তো। আপনে ইতা ভালোবাসা গরিব ধনী মানে না, না নি? ভালোবাসা কিতা রে? কিওর ভালোবাসা? পেটো যুদি ভাত থাকে না, আরেক ভালোবাসা আছে নি? তা কিতা কইন যে টাকু ভাই, আমি কুনতা বুঝ পাইয়ার না। ওইছে, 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 আর তুতা লাম্বা করিও না, আর দুজলাম, তুতা লাম্বা করিও না। মনো আছে নি, ওয়াহিদে যে আন্দাজর গফ দিলো, ওয়াহিদে আর তুমি মিলিয়া দিছলা, চার হোটেলো, হ্যাঁ? মনো আছে নি? মনো আছে নি? তান ফুয়া সালমান খান, ও সালমান খান নি? এই হুনো, বাপ ফুয়া দুইওগুরে কইয়ার হুনো, ইতা টাউটি, ইতা বাটপারি ছাড়ি দেও, বাটপারি ছাড়ি দেও, বুঝছো না নি? আবো বালা মানুষ অই যাও, বালা মানুষ অই যাও। ই মিছা মাত কি, আদি ঠগামি কি, ধান্দা বান্দা কি? না টাকু ভাই, মিছা মাত নায়, উবা রে তুরা। আগে আছলাম সালমান, ও কিছু বেমারে খাইলিছে আর। আচ্ছা, বাল্লা, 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 বুঝছি রে বাবা। গাড়ি গুড়ি ইগনাইন তা খানো। ইতা ইগনাইন লইতাম খানো। আরে, ও মানে লইতাম, দাদা স্বপ্ন আছে না, লইতাম কইছিলাম। বিয়ান কোন বাস গেছে না নি আবো? টাকু ভাই শুনে বাস ইখান কত। তুমি কিতা মাতো রে? এখন কিতা করতাম, কিচ্ছু। কিতা করতায়? কুনতা করার নাই, কুনতা করার নাই। তুমরা বাপ ফুয়া দুইওগুরে যুদি আমার গাঁওত দেখমু, যুদি খালি গাঁওর আশেপাশে দেখমু, বাড়ি গিয়া ঠেং টুং ভাঙ্গি ফালাই দিমু। যেলা কইয়ার অলা শব্দে তুমরা ইবাদি যাইও না। আর ওয়াহিদর লাগাল, ওয়াহিদর লাগাল আমি পাইলাই। পাইলে ওয়াহিদে আমার তান বন্ধু, বন্ধু ব্যক্তি, তান ফুয়ার লাগি। না, না করছি তো, উলাম ওয়াহিদে না করছি, আমার ফুয়া ফুড়ি উড়ি দিছে। জুড়ি দিছে। আচ্ছা। যেগু জুড়ছি, ওগুর দাদা। ওগুর দাদা নি? তুমিও খালি বেড়া লাগাও। মালিক। তে আচ্ছা হোক। চিন্তা করতরা নি, বামন অইয়া চান্দর বায় আত বাড়াই লিতরা, তে তো তুমরা যুদি বালাবালি দুইওগে যুদি কইতায় বুলে আমরার বা কুন্তা নাই, যেতা আছে, যেরু আছে, ওরু, ওলা যুদি পছন্দ অয়, তে তুমার নাতিনগু দিলাও। আমি একবার হয়তো, আমি দিল খুলা মানুষ, মন খুলা মানুষ, একবার দিলাইলাম অনে, টেকা পয়সা দি কিতা করতাম, আমার কিতা আল্লায় কম দিছইন নি, কম দিছইন নি? আর অউ যে নাতিন যেগুয়া, নাতিন যেগু, তাইর বাপে বর্তমানে বিদেশ রুজি করে, জানোস নি মাসো কত, কত রুজি করে? কই যে তাই, ও তো ওটা দেখিও মনে করো, কইলাম। নাই, অইলো নে তো। অইলো নে। ঠাকুরবাড়ি আইয়া মিছা মাতলে কেনে? তে হক কথা কইলে না ঠাকুরবাড়ি আইয়া। এই, তুতা বন্ধ, তুতা বন্ধ কর, মিছা মাততে তুই কম মাতছত নি আমার লগে, তুই কম মাতছত নি? আমি তো ভাইরে কইছি, তাইলে কইছি না তো। চিন্তা করতরায় নি, চিন্তা হারাম অকল, বাপ ফুয়া দুইওগু এক সমান। অউ যে মানে যে কইন, মানে যখন বাপে বেটার গাছে গুটা, একেবারে হাছা, চিন্তা করতরায় নি, হারাম অকল, হারাম অকল। মিছা মাতিয়া তারা আমার নাতিন ইয়ো করিলিতা। বাপে একবার দিয়ে একবার ফেস লাগার, আর বা ফুয়া গিয়া আরেকবার ফেস লাগার। এক নাতিনরে দুইবার গাইর দিতরা তাইন তাইন, চিন্তা করতরায় নি। মানষে হুনবা, ইতা আগে বুঝবাইছো না নি, আগে বুঝবাইছো না, তুমরার খাল আছে নি, খাল আছে নি? চাবি তো তাই নাই নি। ও, ছাড়ো, আমি খুলিয়া দিতে পারতাম, ভিতরে ফুটা তো আর তো জায়গা নাই। জায়গা নাই। ও ঠাকু ভাই, আচ্ছা, তে কাম করো, বও না, তে বইতে আনি। আমার বওয়ার কথা কইও না, বওয়ার কথা। আইজ দুইওগে কানো ধরো, জীবনে আর যা কথা নাই, কেউরর লগে। কোনো মতে কিতা করে। ধরছি রে বা, ধরছি রে বা। আর জীবনে যুদি আমার গাঁওত দেখি তুমরা দুইওগুরে, বাপ ফুয়া দুইওগুরে, বাড়ি আইয়া ঠেং টুং ভাঙিলিমু, আল্লায় যে বা করে, বাদে যেতা অইবো, কেস মামলা। আমরা মরার বাদে আমরা আত্মাও তুমার গাঁওত আর যাইতো নায়। চাইও, চাইও। তাইরে কই আমার, তাই, যেমনে মারমু বাড়ি, আর তাই কইস না, তাই কইস না, আমার নাতিনর নাম মুখো লইস না তুই, আর একবার। বেইমান, ধুকাবাজ। ধুকাবাজ অকল, চিন্তা করতরায় নি, চিন্তা করতরায় নি, হারাম অকল, হারাম। ভাসিয়ে দিলাম মনের ঠিকানা। খেয়াল চোখে যাই। গেছে কি? বেটা গেছে কি? আর গান গেল না।